ក្នុងការសហប្រជាជាតិចែងច្បាប់ហ្នឹងមកនេះមានតាំងពីកំណើតបុគ្គលមួយមួយកើតមកហ្នឹងមានសិទ្ធិសេរីភាពនិយាយមានសិទ្ធិសេរីភាពដើរហើរមានសិទ្ធិសេរីភាពក្នុងការងារស្ដាប់អ៊ីនធឺណិតមានសិទ្ធិសេរីភាពក្នុងការទំនាក់ទំនងជនបរទេសនិងបងប្អូននៅបរទេសមានសិទ្ធិសេរីភាពក្នុងការជំនឿសាសនាជាដើមហ្នឹងអាហ្នឹងសិទ្ធិទាំងអស់ហើយបែរទៅជាខ្មែរក្រមហ្នឹងមើលឃើញអាសិទ្ធិសេរីភាពដែលចែងមកហ្នឹងមិនត្រឹមតែអាហ្នឹងខ្មែរក្រមបង្កើតអង្គការសហប្រជាជាតិបង្កើតទៀតបែរទៅជាយួនមិនគោរពហើយយួនចោតខ្មែរក្រមថាប្រើប្រាស់សេរីភាពដោយហួសពីព្រំដែនរបស់វៀតណាមណាអញ្ចឹងអង្គមអង្គសាជាថ្មីរិនសាជាថ្មីផងដែរថានៅក្នុងមេត្រាច្បាប់របស់អង្គការសហជីវជាតិហ្នឹងគេចែងច្បាស់ហើយនៅក្នុងមេត្រាទី14អនុមេត្រាទី1ទី2ហ្នឹងគឺថាវាមានចែកជាងដាច់ដលៃពីគ្រា2តែម្ដងទី1គឺថាបើសិនជាយើងជាអ្នកត្រូវបានចោទពីប្រទេសមួយមកលើយើងថាយើងចោទពីផ្លូវនយោបាយគឺថាបើសិនតែយើងចាស់ជាងពីប្រទេសនោះមកហើយយើងមានសិទ្ធិសុំអាសៃឡាំស៊ីកឺនឹងពីប្រទេសដតៃទៀតដែលជាប្រទេសវាអាចទទួលសិទ្ធិមនុស្សនឹងយកមកឲ្យយើងតាំងទីលំនៅបានទី2បើសិនតែយើងមានការជាប់ចោតដោយប្រការណាមួយដែលតែកទួលជាមួយនឹងអក្រិតជននឹងគឺថារិនមានបោកស្រាយជាច្រើនហើយគឺថាมันอาจមកជួកកូនបានទេទោះបីយើងមកគិតផិតពីប្រទេសនោះហើយមកនៅប្រទេសសេរីក៏ដោយក៏គេអាចសុំជូនអ្នកនឹងទៅវិញដែរអញ្ចឹងបើសិនតែប្រការណាមួយដែលតែកទួលជាមួយអ្នកអក្រិតជនទាំងឡាយណាដែលកើតឡើងហើយហើយមានគោលបំណងចង់ជីកមកប្រទេសកែវដើម្បីសុំនោះសូមមេត្តាមើលមេត្រាទី2នោះច្បាស់មានន័យថាយើងទោះបីនៅទីណាក៏ដោយក៏មិនអាចសុំការជ្រោះកោននឹងបានដែរមកពីអាហ្នឹងជាការងារចែងច្បាប់អង្គការសហប្រជាជាតិហ្នឹងគឺចែងដើម្បីទួតទៅពិភពលោកទាំងអស់ប្រជាជននៅលើសកលលោកមិនមែនតែប្រជាជនខ្មែរក្រមយើងទេតែចំពោះខ្មែរក្រមយើងវិញដែលហៅថាចោតប្រកាន់ទៅលើមេត្រាទាំងឡាយដែលយួនលើកឡើងមិនថាមានមេត្រា330ដល់មេត្រា308ជាដើមរបស់វៀតណាមហ្នឹងយើងចង់ឲ្យប្រជាប្រដ្ឋខ្មែរយើងហ្នឹងមិននឹងធ្វើការងារទៀមទានៅសិទ្ធអវ័យមួយតែកតួងនឹងមេត្រាឬក៏ច្បាប់អង្គការសហប្រជាជាតិស្ដីពីសិទ្ធជនជាតិដើមសិទ្ធមនុស្សជាដើមហ្នឹងតែយើងមានធ្លាប់បានយួរអាច្បាប់ដែលចែងចេញពីរដ្ឋអំណាចវៀតណាមហ្នឹងហើយការចោះហត្ថលេខីរបស់វៀតណាមហ្នឹងបានយួរមេត្រាមួយចំនួនមានយួរទាំងអស់នៅក្នុងសិទ្ធមនុស្សឬក៏សិទ្ធជនជាតិដើមហ្នឹងទៅអនុវត្តក្នុងប្រទេសវៀតណាមទេអានឹងកន្លែងហ្នឹងដែលខ្ញុំចង់បញ្ជាក់ឲ្យបងប្អូនយើងស្គាល់អំពីច្បាប់របស់វៀតណាមវាមានការមិនយល់ទាំងអស់របស់ច្បាប់សិទ្ធិមនុស្សនឹងទៅប្រើទេវាចោះខសន្យាឬក៏សញ្ញាមួយនៅក្នុងចំណោមមេត្រាទាំង30ហ្នឹងយកទៅប្រើប្រាស់អញ្ចឹងនៅក្នុងមេត្រាច្បាប់ស្ដីពីសិទ្ធិជនសិទ្ធិមនុស្សហ្នឹងវាមានតែ30មេត្រាទេក៏ប៉ុន្តែយួនវាមកចរចាឬក៏ចូលអង្គប្រជុំជាមួយអង្គការសហប្រជាជាតិនឹងវាជ្រើសរើសយកមេត្រាណាមួយដែលសមស្របទៅលើគោលនយោបាយរបស់ប្រទេសអញ្ចឹងបងប្អូនយើងមិននឹងធ្វើចលនាតស៊ូនៅកម្មនៅសកម្មភាពអវ័យមួយយើងទល់តែយកសិទ្ធិមនុស្សស្ដីពីសិទ្ធិអង្គការសហប្រជាជាតិចែងមក30មេត្រាហ្នឹងយកទៅផ្ទៀងមើលជាមួយនឹងអាច្បាប់ផ្ទៃក្នុងច្បាប់គេហៅថាច្បាប់ព្រំបន្ទាន់របស់រដ្ឋាភិបាលវៀតណាមហ្នឹងតែចែងមកមានកំហុសកន្លែងណាខ្លះមានការខុសប្លែកគ្នាកន្លែងណាខ្លះមិននឹងពេលយើងចាប់ដើមធ្វើសកម្មភាពអ្វីមួយយើងចង់ឲ្យបងប្អូនយើងធ្វើហើយមិនជាប់បញ្ហាចោតប្រកាន់កន្លែងនោះហើយដែលជាកន្លែងមួយដ៏សំខាន់ពេលដែលយើងមានការប្រៀបធៀបនឹងហើយហើយមើលឃើញថានេះចំណុចដែលរិននិយាយមិញហ្នឹងឧទាហរណ៍ថាយើងធ្វើទៅវាប៉ះពាល់ដល់រឿងទាំងអស់ហ្នឹងអ្នកនៅប្រទេសក្រៅមិនអាចជួយយើងបានទេអញ្ចឹងបើយើងធ្វើទៅហើយរដ្ឋអំណាចយួននឹងបានចោះសញ្ញាយកមេត្រាទាំងអស់ហ្នឹងទៅប្រើប្រាស់ហើយបែរទៅជាមេត្រាទាំងអស់នោះមិនទៅបានសព្វសាជីងជាសាធារណៈសម្រាប់ប្រជាជនខ្មែរក្រមយើងរៀនសូត្រទេពេលដែលយើងយកទៅប្រើប្រាស់ឲ្យជួយផ្សាយឲ្យវៀតណាមបែរទៅជាប់ចាប់យើងយកទៅចាប់យើងដាក់គុកនឹងអង្គការសហប្រជាជាតិគេស្រាវជ្រាវទៅតាមនឹងយើងមានប្តឹងអករណីសកម្មជនយើងទាំង4នាក់ហ្នឹងទៅលើឆាកអន្តរជាតិហើយក៏ប៉ុន្តែខេសទាំងអស់នេះថាករណីទាំងអស់4នាក់ហ្នឹងគឺអង្គការសហប្រជាជាតិគេនឹងស្រាវជ្រាវទៅតាមច្បាប់ដែលយើងប្រើប្រាស់ផ្សព្វផ្សាយនៅក្នុងប្រទេសហ្នឹងនៅក្នុងវៀតណាមហ្នឹងហើយនឹងច្បាប់វៀតណាមបានចោះសញ្ញាហត្ថលេខីនៃច្បាប់សិទ្ធិមនុស្សទាំង30មេត្រាទៅប្រើប្រាស់តើមេត្រាណាខ្លះយួនទៅប្រើប្រាស់មេត្រាដែលយួនសញ្ញាទៅហ្នឹងហើយដែលជាហេតុនាំឲ្យយើងយួរអាមេត្រាយួនសញ្ញាយកទៅប្រើបានបើកាលណាយួនមិនសញ្ញានៅមេត្រាណាមួយទេហើយយើងអាចយួរមេត្រាមួយណានៅក្នុងសិទ្ធិទាំង30ហ្នឹង
ยุทธปราบปราบวิอาเข้าจมูกนั่งจับเมตราหรือว่ายุทธได้เป็นเสน่ห์เนาะยังให้ยุทธอาเจ้าตัวตามอ่ะเล็กคันมุ้ยได้เกย์บังการอาจจะปรับแรงเมตราตีไปโดยสามต่อไปโดยแปดนั่นก็ท่าเกย์ประวังสิทธิใส่เพียบนั่นเวียเจ้าทำไมยังทักเกย์ประวังปัจเจทุบไตด้วยเกย์ประวังสิทธิใส่เพียบระบอกล้วนนั่นเพื่อเอาไอ้วุ้กวัวนอกครองประเทศเวียดนามเมียนการก็จะหลาจอลโดยแฮตนั่งให้ยำจองไอ้บองโผล่ยังสักซานอาจจะปรับตัวเตี้ยยังแฮตได้บัญญัติรุ่นนึงบังการบังเรียนออนไลน์นั่งดำไปจุดไหนตั้งว่าบองโอนยังกระดับกับจอบนู้เมตราแต่สามสับนั่งมันทำเมตรามวยน้าในขนมเมตรสิทธิมนุษย์เมียนแต่สามสับเมตราเลยจังเอาสักสามเมตราแต่สามสับไปอยู่ตรงพื้นเตียงจมูกนั่งรถทักทอมมันในเวียดนามรถเวียดนามนั่งเมียนไปได้บารถนั่งโจลขนมอังกาสามจีจีเมียนเก่าไอ้ยังคุยตรงขนมอังกาสามจีจีเลยอังกาสามจีจีนั่งต่ำเราเอาเวียดนามใส่ฉบับมวยได้หาทารถทักทอมมันในนั่งเอาสอบตัวตามคนมันเราบอกองค์การสัตว์กิจบุกเตียงโยจะบับสิทธิมนุษย์นั่งโยมาปราบปราบมันโจลแล้วขนมรับทางทอมมันนุ่งประเทศหนึ่งมือหนึ่งมือแต่เมียนองค์การสัตว์กิจเมียนกับไอ้ยังคุยกับเราหนึ่งเส้นแต่มันทั่วตัวตามเล็กขั้นมือจำนวนแต่องค์การสัตว์กิจต่ำเราเต้ประเทศนั้นมันไอโรซีจมูกหนึ่งกระหายท่าสมาร์ตรอนักกัมมันไอบังการจมูกหนึ่งบอร์เต้โดยเกียร์โรซีจมูกประเทศทอมบาร์นี่มองพิการนั้นมันตัวตัวสกอนเราจะบับสิทธิหนึ่งคือทางองค์การสัตว์กิจมันจูนแนกได้เวนิยุกต้นหรือก็คือมันเอาลุกโดยน้อมจริงต่อไปที่จะด่าหนึ่งจังไห้ได้จะเฮ็ดน้อมเอาบองโอนยังคอมแปลงปัญญาหรือก็ปัญจริงสกามาเพียบโชว์บองโอนยังมือเคยทักฉบับนั้นสำคัญสมัยเยอะครั้งนะก็ปัญต์ได้เยอะเหมือนอ้างฉบับนั้นแต่ออกบ้านได้โยมปราทาฉบับนั้นเวียดนามสิ่งใหญ่แต่สามสิบเมตรนั่นจมพวกยองกันนะบ้านสักซาวิ่งยำกึศทาเวียดนามเบียดเจริญยกเอาแต่ฉบับมวยนะแต่พอพอไปย่อยวีเลยบันวีสิ่งใหญ่โยต้าก็ปันไตยืงกลัวนะไตเสียวเจียวอ๋อเคยทายจับมวยนะได้ยังอาจจะคลวนยืงโจลงครองจับเวียดนามได้ยัวปีองกาสามจีจีเต่าบ่มร้ายไปจีจนครองสาวใครไปเต่าจีมันบ่มร้ายเนี่ยยืงสวายรกน้อยจมหน่อยตั้งยืงทัวตามจมหน่อยตั้งยืงอัดเข่าให้บักนายืงมันสวายอ๋อจับบ้าล้อนเอาเมตรามวยจำนวนได้กลุ่มปุ้งแจงแล้วทำไมเวียดนามมันเหล่าแจงจะบักทำไมจิตใจนะดำไปตุ๊กสกัดจำนวนหนึ่งสิบที่หนุ่มนะยังเมื่อเคยจะบักมวยจำนวนคือแตงดำไปโปรตกรรมดำไปไปค้างจำนวนสิบหนุ่มนั่นยังสิบหนุ่มเวลาเดาหาแต่สิบหนุ่มลูตราไปเต้นนั้นเมียนหลักที่ไปเจอทับตายพดกอดบรรยัวสิบหนุ่มแต่งสามสักเมตรานั่นอยู่หมดปลายแต่หมดโดยจะยัวเมตราหรือบองการสับจิตยัวมันดักเจียมูลทานมวยนกของครึ่งหรือบอกไปเต้นยังดำไปปราดำหนาการดักนอนเต็มตัวตามพลอยจะแบบนึงก็ปั้นใต้ดอยไล่กุ้งมันนี้วิ่งกุ้งมันนี้มวยจะม้วนโดยฉันมันยัวซึ่งมนุษย์แต่สองหมอกซึ่งมนุษย์ได้แจ้งจริงมาไพ่ใบตัวละสายสับผมใบนึกคือท่าฉันให้สวีตนั่งอายุมาปราเลยดับธนูสายสับผมใบนั่งฉันให้สวีตนั่งคือปีเต็มนั่งปีนั่งมันยัวมาปราเลยมันยัวต่อหมอกมันยัวต่อหมอกนกซึ่งมวยนากระดอยนกขนมสามสิบเมตรนั่งคือท่าปีเต็มปีนั่งป้าเดชัยแต่งร้องอัดโยมมาปราดิปีโบประเทศนั้นการหลักที่ครุ่นไอ้กุมดิหลักที่กุมมันนี้นั่นคือทาเกิดทาหลักที่นั้นคือกรบกรอนสุดแต่อ้อนนั้นสำราบอ้อยจีจนต้องปราดก่อนป้อนนั้นยังใจเวกมือทาประเทศนั้นเมียนบานปราปราสุดระบอกครุ่นนั้นต่อตามกลุ่มนิดได้ประเทศกุมมันนี้แจงลายนั้นหายต่ำเราต่อตามโกลบหนอระบอกองการสัตว์จีจีนั้นเมียนจุ่มนึกจีจราอันคืออัดเธอตามดิอัดเมียนอัดบานอันวอดดิจังหายได้จีแฮดนอมอ้อยขยมบานกึศปิจารณาธาประเทศยวนกับประเทศคุมันนี้มวยได้กับปันได้ประเทศยวนคือเจ้าประเทศกุมปงแต่อาปิวอดกุมปงแต่ส่งเกจพระเกยุตปราจังเบอร์จองเอาคล้ายเจ้าประเทศมวยได้อาเมียนเปรฮูปนิจกรรมอากรวกซีจมวยเกบ้านฮาวท่าสมาฮารณกรรมบ้านตัวแต่ยัวจะบับนั่งมาปราจะบับนั่งเจ้าจะบับเบอร์จมฮอเอาประเทศมวยจมหนุนกุมปงแต่กอแสงกุมปงดำหนาก้าอาพิวัตประเทศโดยเฉพาะประเทศขมายังจะได้บางอย่างเป็นประเทศขมายวิ่งซึ่งแต่มันเต็มในยศซึ่งมนุษย์เตียงสามสักเมตรได้บุกเตียงซึ่งมาไพ่ใบตัวลากามวยติดในยศไทยมาซึ่งมวยนั้นจะดักติดจังประเทศขมายนั้นหัวเมียนบตามอย่างเป็นประเทศขมายเมียนซึ่งจราน่าสมัยปัจเจจนยังปัจเจจนยังไปต้องจากเมียนซึ่งต่อว่าไว้ต่อเก็บบัดตุบมันเอาซึ่งจากอ้อนั้นดำใบซอกทรายนอกของประเทศขมายนั้นอ่อยตุลุ่มตุเหลี่ยบ้านจังกาปลาปลาซึ่งจากอ้อนนอกของประเทศกุมมันนี้เวียมันโดยประเทศสไลด์ดิประเทศสไลด์คือยัวเตียงสามสักเมตรต่อปลามองโบกเตียงสิดเตยเตี้ยฮาวตัดสิดกุกมาสิดใสๆด้วยหุ่นดงใจนกครองนั่งต่อเกาะปันเตยประเทศเวียดนามยังเชื่อเจ้าค้าเบอร์อาไว้มวยมันพอไปย่อยเอารถไถบ้านนั่งเต้รถไถบ้านนั่งจะบ้าเจี๊ยมันเจ้าเสน่ห์
ให้นอนอยู่อาเมตราแต่ก่อนนั้นต่อปลาปลาเลยจังยมนาทีนี้เรียนดอกก้าได้ยังเมียนปังเรียนนอนเมตราที่ดับปวนนั้นยมเคยทำเมตราที่ดับปวนนั้นป่าหายเจียนเอาครองประเทศเวียดนามเขาไม่ได้ยินเลยจับประเทศเวียดนามเนี่ยนะได้ในจอบนโยบายให้สมศรีโรกรมาประเทศเวียดนามเอาเมียนนั่นแหละประเทศเวียดนามมันเชื่อต่อเมื่อนอกครองรัฐธรรมนูญของเวียดนามแล้วเมตรานั้นจะบาดเจ็บมันโยต่าเลยผมว่าเมตรามวยนั้นคือเวียดนามปัดช่างจะเหมือนรัฐไทยบางเวียดนามยังจำเลยอ่อนนั้นยังเต่าแต่สักซ่าเบอร์ซึ่งในยังทเวอร์ไฮยังเมียนเมย์ถวีบนนอกประเทศเวียดนามนั้นเมียนเมย์ถวีไอเกรกสำรับช่วยเราไปเจ้าชวนได้เมียนปัญหานั้นยังเชื่อแต่ทำเมย์ถวีนั้นไอสังเกตเมื่อตามเมตราตีดับบ้วนในอันนู้เมตราตีมวยนั้นไอเตรียมเตะยกพวกแนกได้สักการ์มาชวนจอบกุ้งอาจิงบ้านอาจิงบ้านนอกจากเด็กมวยนั้นก็ปั้นได้ยังเชื่อแต่ทำเมย์ถวีนอกประเทศเวียดนามยังมันตอนดังทำเมย์ถวีนามวยได้ไอเกรกได้ไปดอกสายปัญหาจุ่มนัวไปเจียจวนได้ขมพุงจอดไปปอนจมวยหนึ่งกาจอดท้าเกย์มาไหวใส่เพียบนั่งนั่งจะจมเลยจะย้อมไอ้บอกสายบ้านท่าเบอร์ซินแต่ยังเมียนเมทวีมวยดอกจมหนานให้เมทวีนั่งไอ้ปราศรีบอกครูไอ้เจียเมทวีไอ้กระเด็กมันทัดนกกรงกากรุกรบอกรถไฟบ้านเวียดนามเต้ยังเชื่อเจียท่าไปหางดอกสายอ้อยสกามาจนแต่งบัวนั่งโดยทู่หลุมหม้อมังปีสกามาจนนั่งมันเต่าบ้านจอดเจียบอดออกกระดื้อจอดเจียเจียเมตรานามวยได้ไปช่างจมูกรถไทยบ้านเลยอันนี้จอดเมตราเก่งแบบหวังสุดใส่เพียบแต่ให้จอดบัตรท่าเพียบท่าสุดใส่เพียบโดยเรื่องเล็กๆเหมือนกันสุดใส่เพียบเมียนตั้งไปกับหนาดมันตึมได้เมียนตั้งไปก่อติเปลองคาสาบจิตเจ็บใจกระบักน้องเมาด้วยเมียนตั้งไปกับหนาดบุกวลมวยกาดเมานั้นเมียนสุดใส่เพียบได้เย่เมียนสุดใส่เพียบได้ฮะเมียนสุดใส่เพียบของกลางเอสตับอินเทอร์เน็ตเมื่อเสสไรเพียบของการถุนแดดถุนน้องจนบอร์เต้นึงบอกโอนบอร์เต้เมื่อเสสไรเพียบของการถุนเหนือซาซาจะดานอันนั้นเสสต่างอ๋อให้ใบตัวเจ้าขมายกรอมนั้นเมื่อเคยอ่านเสสไรเพียบได้แจงเมาเนื้อมันตึมแต่นั้นขมายกรอมมันก้าวองกาซาบังเจี๊ยบจะบังก้าวเตี้ยใบตัวเจี๊ยยวนมันกระโดดเผยยวนจอดขมายกรอมท่าปลาปลาเสสไรเพียบดอกขั้วปีปรุ่มได้ดอกบอกเวียดนามใช่ไหมอันนั้นไปจอดยังท่านในไอ้ปลาปลาเสสไรเพียบนั้นขั้วปรุ่มได้จะบับเวียดนามเกต่ำเราเอานี่จะจำไหนมวยกับปุ้งเต้จะเจ๊ท่าเต้าซึ่งแตงอ้อนั้งอ่ะไปเจ๊จนเยอะเต่าดำนอสไรหรือก็โยต่อปลากาบานได้หรืออัดบ่าประเทศเวียดนามมันบานเจ้าเสียเงี้ยไปองคาสาบจิตโยต่อปลาน้องจะจำไหนแต่ยังบอกไง